তোর মন খারাপ করিস না। কিছু কিছু লন্ডনি আছে, আইয়া বিয়া করিয়া 2 দিনর লাগি বিয়া করব, কিন্তু পালাইয়া যাইব। লন্ডনি বাড়িত আইয়া রইছে, বকরি এটা। ওটা কারবার অইল। এখানে ফুলর বাগান, কুনানো বকরি, কুনানো কষি উদ্ধার হইতো। লন্ডনি তো বাড়িত আইছে। যদি গাই লাগাইতাম পারি, তে কাম লই এবার কি বছর চলি দিতাম পারবো। বুঝছো নি? ও লন্ডনি বাড়িত নি? ও লন্ডনি। ও লন্ডনি। লন্ডনি। আইবি। ও লন্ডনি। কিতা বে? লন্ডনি দরজা খুলে না। ও লন্ডনি! কে? ইয়া, ভালা আছো নি ভাই? ওই রে ভাই, ভালা। এই তো 2-3 দিন ধরি আইলাম রে, তোর দেখি খোঁজ খবর নাই। খোঁজ খবর পাইতায় কিলা ভাই? কত দৌড়া দৌড়ি, বুঝছো নি? আইজ সকাল উঠিউ কইছি লন্ডনি যার, কি জাত মেঘ দে। ওই রে, এই তো কইয়া লাভ নাই। খুব খারাপ। কুন বালা দিন ডাকরাম, আসলে কই? কলি মেরো বাজাইলো, ফিতাটা কোটার কোটার ডাকে ভাই, বুঝছো নি? আমি ডরাই গেছিলাম। আইতাম তো বে, উপর থাকি লামিয়া আইতাম রে। কিতা খবর সবর? না, খবর ভালা, তোর খবর কিতা? খবর ভালা আছে, ইয়াতরা কিতা, কতদিন কে ওটা গোটাই দিতাম নি। আস্তে মাত, তোর ভাবি কই? ভাবি উপরে আছে। এরে, সালাম আলাইকুম। আস্তে মাত তো। ভালা আছইন নি ভাবি? আবার আইছইন নি আপনে, হ্যাঁ? ও আইলাম কই ভাই লন্ডন থাকি আইছইন কই দেখতে চাই। ভুলি গেছইন নি? কি না, কিচ্ছু না, ভুললে তো আর আইলাম না নে। আগর বার যে নিয়া হেঙ্গা হান করাইছলা, এবারও মতলব উতলব লইয়া আইছো না কিতা? হেঙ্গা না, বিয়া করাইছলা। হ্যাঁ? হেঙ্গা না। পয়লা বিয়ার বাদে যেখান বেটাইন্তে করে, ইখানরে হাঙ্গা কয়। ও হাঙ্গা। জি অয়। তুমি ও হেঙ্গা কইছো। এরে হুনো, মতলব খারাপ করে কুনু লাভ অইতো না। না, ভাবি। আর যদি উল্টা পাল্টা করবায়, তা তোমার ছাত্তি দেখছো না নি, তোমার ছাত্তি দি তোমার গল্লা লাগাই। এ আইছে একজন মানুষ তুকাইয়া আইছে, কিন্তু সাফাই গাওয়া লাগতো না, ইতা সব আমার জানা আছে। আগর বারের কথা আমি এখনো ভুলছি না। ও ভাবি, লন্ডন থাকি আইছো কিনা আইলাম। আগর বার ইতা কিতা? না, ইতা নাই, তুমি কুনুবায় লাগাই দিতায়, লন্ডন থাকি আইছো, তুমি লাগাই দিতায়, আর মামু বনি লইতায়, ওটা লাগাই আইছো, তোমার খানি তো লইতা। না ভাবি, ইতা কইলু না, ইতা কইলু না। তোমার কথা বুঝা যায়, আমি খালি বিয়া করি না কিতা? এরে হুনো, চুপ থাকিও, তুমি কুনু মাত মাতবায় না। তোমার খাইছলত আমার জানা নাই নি? দেশো আইলায় আর ফুড়িন তুকাই লইলায় অগুরে দিয়া, আর এখান এখান গটাইয়া গেলায়, হি? ইতা স্বভাব ছাড়ো, কুনু সময় আছে, পয়সার গরম বেশি দিন থাকে না। হুনো গো ভাবি, লন্ডনি মানুষ, বিয়া করলে ওরে কিতা অইলো? এই, ও ভাই হুন কইলাম, যাগি। যাগি, আর ও ভাই লাম্পা লাম্পা মাত মাতিস না, যাগি। ইয়াল্লা ভাবি, লাম্বা কিচ্ছু মাতরাম না আমি। হ্যাঁ? এরম। খারাপ না। দেশো আইলেও হে লগ লইলায়। উবাই উঠা। আগর রাখ। এবার আর বাইরে। ওটা ছাত্তি দিয়া আছে। ঘরো হামাও, এবার আর তোমার বাইরে যাওয়া যাবে না, ঘরো হামাও। আর ওটা ছাত্তি জানি। আইস আর কুনুদিন, খালি আইস। যতদিন আছো এবার তোমার বারে যাওয়া বন্ধ। আর দেখি কুন ঘটক আয়। এ আফা, তোর লাগি দেখি খালি বিদেশি অকলর মাতায় বিয়ার লাগি। কিতা করতাম গো বইন, খালি বুড়া বুড়া বেটাইন, লন্ডনি বিদেশি। আইবা না নি তে, তুই নু সুন্দরী। স্মার্ট ফুরি অইয়া কছাইন, বুড়া মানুষ, বুড়া বেটাইন্তর বিয়া করা যায়নি? আমার নু বেশ শখ, তোরে লন্ডনি বেটার টাইন বিয়া দিতা। কিতা করতাম রে বইন, লন্ডনি বেটারে দিয়া, বুড়া বুড়া। আমার এক সময় জানো বিয়াও করি দিতাম, টেকা তো পাই না। বান্ধবী তাইন্তে দেখলে কিতা কইবো? কইবো, বুড়া দুরা বেটা। কইবা তো, বুড়া দুরা বেটাইন্তর দিয়া। তোর শরম লাগতো না নি? মার্কেটো গেলে কিতা কইবা? দূর হ, মাতিস না, বাসা, মাথাখান আছাইয়া দেই। দে, অনো যে খাস খাস যা। কুনানো ক? অনো। তুই গো বইন যে সিধা, তোরে লন্ডনি আর বিদেশি নিয়া কিতা করতে? দূর, আর মাতিস না। বালা কথা কইলে গাত জ্বলা উঠে না নি? জ্বলবোই তো। তুই যদি আমার বইন অইয়া ইতা করস তে, আর মানষে কিতা করবা? তুই ইতা করস কেনে আমার লগে? তুই আমারে মায়া করি রাখতে, তোর ছোট বইন আমি। ইখান বুঝতে না নি? বিয়া অই গেলে তো আর বইনরে পাইতে নায়। দূর, আর মাতিস না, আমি যারাম গিয়া, যে পাকনা অইছস তুই। আচ্ছা, যাওগি, নাও চাইলায় মাথা। আর চাইতামও না। চাইস না, তে আমি কিতা করতাম? তুমি না চাইলে আমি চাইছি না, আমি আর চাইয়া ফালাইমু। ইগুরে কে জানি তো, যে সিধা সিধা, গা সিধা, করে সিধা। যাই, বিয়ার দোকান লইয়া, লইয়া গেছে তো আমার লাগি। আয়, লন্ডনিরে কাম লই দিম। সালাম আলাইকুম, লন্ডনি নি? বালা আছইন নি? ওয়ালাইকুম সালাম, ওই, বালা আইও। ওই ভাই, আইছি। ইয়া ভাই, ইবার তুই কিতা করল? এক মেঘ আর মেঘ ভাই, খোদার 200 দিন মেঘ আইও। আর কইয়া লাভ নাই, মেঘর কারণে তো ঘর থাকি বার অই না, বাক্কা দিন ধরি বারো না, ইখান কও না, বুলে যে ভাবিরে ডরাইরা ইখান না। ভাবিরে ডরাইরা ভাবি না, কইতে পারে। যে এখান চিজ, ইগুন কইতে গেলে বাজ খাইলো, ইগুরে তো আর কোনো ব্যবস্থা আল্লাহ মাবুদ, কইও না ভাই। বুঝছো নি? ই যে বেতালা, তুমি ই বেটি লিয়া চলো কিলা? তুই তো মাতিস না, ইটা ফালা। অখন যাইরাম কিন্তু কয়দিনর লাগি আইছি, কিন্তু কিতা কোনো ব্যবস্থা করতে ভাই, বইছি তো আছে, আখতা ডর করে ভাই, দেখে যদি আইয়া। দূর আইতো নায়। আইতো নায় রে, আইতো নায়। এই যে এলাকান করে দেখছো, এলাকান নাই, কিছু ঠান্ডাও আছে। আচ্ছা, হইছে। ওই। ভাই, এগু কইন্যা দেখছিলাম, সেই রকম। এই যে চাইর পাঁচটা বিয়া করাইছিলাম, ইগুন থাকি টান। কু ভাইবে নি বেড়ানি লাগাই দিন। তাই কিতা বেড়া লাগাইতো আর কিতা করতো? ইতা বাদ দে, দনাই। তোর উপরে আমার বিশ্বাস আছে। তুই যে এই তিন চাইরগু দিছত, আমার মনর মতো অইছে, ইগুও মনর মতো অইবো, ইখান আশা করা যায়। এ দনাই, বয়স কত অইবো বে ইগুর? ভাই, বয়সর কথা কইরায় নি। বেশি যদি অয়, তে 15। তা একবারে কাঁচা মাছলা। কিতা কইতাম তুমারে? দনাই, তুই তো জানোস আমি বেশি দিনর লাগি আই না, মাত্র 3 সপ্তাহ বা 4 সপ্তাহর লাগি আই। ইবার কিন্তু রে ভাই আইছি 5 সপ্তাহর লাগি। দেখ, গিয়া হারছে 5 দিন, আর রইছে কয়দিন। তুই বেশি দেরি করিস না, লাগাই দে। ভাই, তুমি ইতা চিন্তা করিও না, কইলাম না নি, আমার নাম দনাই, আটিয়ার খাই, যাতে বে যাতে জুড়া লাগাই। না, যাতে যাতে লাগা তুই, একটু বেড়া থাকলেও সমস্যা নাই। কইলাম নু ভাই, তুমার জুড়া লাগাই দিমু, 2-3 দিনর ভিতরে কাম লইলিমু। বুঝছো নি কিতা অইছে? বয়স নু ইতায় লুকাইবে অনেক সময়। দূর ও মিয়া, আমার লাগা গাঁর মিয়া, আমি আরো দুই তিনজনরে জিকা করছি। জিকা করছো? কিতা মাতো, লন্ডনি তুমি কেন মনো করো নি? সুন্দর আছে তো। দনাই মিয়া তুমার লগে ছয় চাইর করবা। না কই সুন্দর আছে নি? সুন্দর কিতা কইলাম না, কইলাম সেই রকম বা। এক কাম কর দনাই, টেকা পয়সার তো আর বিকল্প নাই, তুই তো ইখান জানোস। না, ইখান তো ঠিক আছে, অন বরাবর তো তোরে দিছি, দিমু, ও ভাই হুন, তোরে দিমু, তুই একটা তার ব্যবস্থা কর, দেরি করিস না, কারণ দেরি করা যাইতো না, 3-4 দিনর ভিতরে অইযিতো। ইয়া, লন্ডনি কিতা কও, দেরি করতাম কিতা? আইজ যাইমুগি কইন্যার বাড়ি। ও অখন গিয়া বাড়ি যাইতাম না, ও কইন্যার বাড়ি যাইমু। ও কইন্যার বাড়ি গিয়া কাম, ও যে সাল লাগানো। অইযিতো। 2-3 দিনর ভিতরে কাম লইলিমু। ও লন্ডনি, কিছু যদি টেকা পয়সা আইতা। বাজারো দেখা করমু তোর লগে, বুঝছত নি? না, ইখান আমি জানি না, বাজারো গেলে তো আর আজকে কষ্ট করি লাগিতে আর। আর চাও খাওয়াইতাম পারতাম না। না ভাই, যে ভাবি গেলেও ইরে চা খাওয়াইবে, কফি লাগাইয়া খাওয়াইবে, মাই গো। না, ই চিজ নিয়া আইও, জি, যাই, আসসালামু আলাইকুম। আসসালামু আলাইকুম। সোনাই তো ভালা আছে। যদি 15 বছর বয়স অইছে, খারাপ অইতো না। আর কয়দিন যাইমুগি তো লন্ডন। আল্লাহর জীবনও কয়দিন আর একটু ফুর্তি অইতো। চুলগুনটা আমার নষ্ট অই গেল রে, স্টাইল করতাম পারতাম না। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছইন নি, চাচি? ও বাবা, ভালা আছি। কিতা কররা, চাচি? ও তো মেঘলাই বারইতাম পারছি না রে বাবা, পাও বেদনা অই দিছে, ও বারইছি ও। ঘরো বইতে বইতে ভালা লাগে। অয়, অয়। ও মেঘ সারা আইছে, ও বারইলাম তুরা আটিয়া। আপনার শরীর ভালা আছে? ও বাবা, ভালা আছে। কিতা কররা, ভালা নি? আসমানি হুকাই কি দেখি? হুকাই দেন, তে তোমার সমস্যা কিতা? না, আমার সমস্যা নাই। চাচি, এখান কথা কইতাম আছলাম। কিতা রে বাবা? আপনার শারমিনরে তো কইছলাম মনে মনে, যদি আপনে রাজি থাকইন, তাহলে বিয়া করি দিতাম। হ্যাঁ? কে? তুমি নি? ও মায়ো ভাই উনো। ফেসা রেসা এক বেটা। আমার শারমিনরে বলে বেটা বিয়া করিলিতো। আমি কত আশা করি বইছি লন্ডনি বেটাটা আমার ফুড়ি বিয়া দিতাম। এটা কিতা কইলে তো বা? কিতা লন্ডনির দায় মানত করিলাও না? না রে বা সোনা। আমার অত সুন্দর বইনরে দিলাইমু নি তোমার হাতে। কি টেকা লাগছে তাইনর হাতে দিলাই। ইজার দামান্দর গেছে আমার ফুড়ি বিয়া দিলাম না রে বাবা। ছি, ছি, ছি। ও চাচি, দেখো চিন্তা কইরা। না রে বাবা, অইতো না, যাবা আইছো, বাবা যাও। কষ্ট অইলে আইলে রে চাচি, আচ্ছা। যাও, যাও, নিজর বাড়িত যাও। আচ্ছা, আমার বইনরে বিয়া। দেখুনে, লন্ডনি বিয়া দেও। মাই, মাই, মাই গো, দেখো, কি সুন্দর এখান মুখ লইয়া আইছইন আমার বইনরে বিয়া করাত। তাইনর লাখান বেটার টাইন দিলাইমু আমার বইনরে বিয়া। আমার বইনরে লন্ডনি ছাড়া বিয়াও দিতাম না। অইছে গো মাই, মাতিস না। ইতার লগে মাতইন না মাই, চল। বরাত আলী ভাই, তুমার লাগি যে কইন্যা দেখছি, দেখলে চউখ ফিরাইতায় নায়। যেমন সুন্দর ভাই, দুইটা চউখ, ইতা পিতলর গুলির লাখান। আর যে ফেস কাটিং। বয়সটা কম তো। ইয়া, গজব ভাই, বয়স তো তুমার লগে মানে, তুই তো কইলাম না নি, 15 বছর অইগি তো পারে, টানি টুনি। ফুড়িও ভাই, ইতা সেই রকম, ইতা 20-25টা মিলাইয়া একটা অইতো। বুঝছো নি? কথা তো আমার দরকার অইবে। ভাই, বুঝইন না নি আমি কে? আমার নাম দনাই, আটি আর খাই, যাতে বেজাতে জুড়া লাগাই। ইতা জুড়া কেউ টাইনা ছুটাইতা নায় ভাই। না, ছুটতে অইবো, ছুটে না জুনতে তো আবার সমস্যা। আর তুই বুঝস না নি, আমি তো বছর আইয়া একটা ভাই, ইখান তো বুঝরায় তো না নি। ইখান তো আমি বুঝি ভাই, ইখান বুঝে না। তে আয়। আও, আও, আও। ভাই, বাড়ি ঘরর অবস্থা তেমন সুবিধা নাই। ওই তো, ও যেলা দেখরায় ভাই, বুঝছো নি কিতা? এই। লে বইন কিতা ভাই? হুন, বাড়িঘর দি আমি কিতা করতাম? বাড়িঘরর তো দরকার নাই, ইতা বাড়ি এখান আমি বানাই। ওই, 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 ওই। কিন্তু কইন্যারে ভাই সুন্দর অইতো। ভাই, কিতা কইতা? দনাই মিয়া ছয় চাইর কাম করিলা। কইন্যাও, ইতা সেই রকম কইন্যা, বুঝছো নি? চাচি! ও চাচি! কিতা বেটা? আসসালামু আলাইকুম, ভালা আছইন নি? আলাইকুম সালাম। আছি রে ও বাবা, চাচি, ভালা। ও আইছলাম। আসসালামু আলাইকুম। আলাইকুম সালাম। চাচি, অউ যেনে কইছলাম, লন্ডনি দামান, অউ লই আইছি। ইয়া, দুলাভাই তো সুন্দর আছইন। ও চাচি, ওরে বাবা। বইন ঘুরি আইন, দেখাইলাম আইন না। ও, আর ওটা কিতা কিতি যে গালো টালো মাখন, ইতা লাগাইও গইও না। বুঝছো নি? আচ্ছা। যাই মাতিছি, ইতা লাগাইন না। জানি ভাই, গো, আমি একটা চাচির লগে একটা জিনিস বুঝি, বুঝছো? আচ্ছা, আচ্ছা। ও চাচি, চাচি। কিতা? লন্ডনি দামান, বুঝছো নি? ইতা কেউরে হুনাইও না। বুঝরায় তো আইজকাইলকুর মানুষ। যুদি খালি মাইনষে হুনিলতো পারে তুমার ফুরি লন্ডনি জামাইরে দিছো বিয়া, তে ওগো মাই বেড়া লাগাই দিবো। আচ্ছা রে বাবা। কত বদনাম যে গাইবো গিয়া তুমার ফুরির, ইতা হিসাব ছাড়া, বুঝছো নি? খবরদার, কেউ জানে না জানে। আচ্ছা। বুঝছো নি? যাও। আচ্ছা। যাও, বইন উতার লইয়া আইবা, চা লইয়া আইও। ফরাত আলী ভাই, চিন্তা করিও না, সবতা ফিটফাট করি লিছি, বুঝছো নি কিতা? কইছত নি ইখান? আরে ভাই, তুমি তো কওয়া লাগতো নায়, কেউ হুনতো নায়। না, অখান যুদি কস তে অইছে। এটা ফিফড়ায়ও খবর পাইতো নায় ভাই। তে তো ঠিক আছে। চিন্তা করিও না। চিন্তা করিস না, ইতা বলাইয়া দিমু নে। অয়। আগো মাই আয়, চা লইয়া আইও বেটি। আসসালামু আলাইকুম। এক কাম করো, অইছে। চাচি, তো দিলাম বন্ধু তারে। যাই হোক বন্ধু। রাখো ভাই। রাখো, রাখো ভাই। আসসালামু আলাইকুম। সালাম। দিন তারিখ একটা মাতিলাও, আমার তো সময় কম। ওই ভাই। কম দিন লইয়া আইছি না। ওই না, ইতা মাতিছি। চাচি, তে দিন তারিখ একটা ফালাই দেন, ভালা একটা দিন দেখিয়া। আচ্ছা, ফালাই দেন। আমি তো কইরা শুক্রবারে দিন ভালো আছে, বুঝছো নি? কিতা অয়? শুক্রবারে থাকি যাবো। আচ্ছা। আগামী শুক্রবারে। আচ্ছা। বুধবার। হয়। আচ্ছা, ঠিক আছে। কিচ্ছু দেওয়া লাগতো নায়। তা ভাইরে কইছি, ভাইও কইছইন। ওই তারার কিচ্ছু না, এই ব্যবস্থা করবো না আমি। এই যতটুকু ভাইয়ে দিবার তো, তুমি কিচ্ছু কষ্ট টষ্ট করা লাগতো না, লওয়া লাগতো না। আর ও তাইন আর আমি আইমু, বুঝছো নি? আর ও কাজী একজন লই আইমু। আচ্ছা। আচ্ছা। কিতা অইবো বল? বেশি মানুষ শুনাইলে তো আবার। না, ইয়া আল্লাহ, ফরাত আলী ভাই, ইতা মাতিছি ভাই। এ রে, অখন তো আল্লাহর হুকুম অইলো, সবতা ঠিক অই গেছে, বিয়া অই যাইবো। কারণ তুমারে লুকাইবার কিচ্ছু নাই। ইতা মাইনষে হুনলে ভাই, বইন ভাগ্নি তো বুঝইন না, ইতা বদনাম গাইলায়, গাইলায় ভাই। বুঝছো? কিতা কছ আছে? অয়, অয়। তো শুক্রবারে তাই হোক আছে। আচ্ছা রে বাবা, আচ্ছা। গুয়া উয়া হয় তাই নিবো। একটু মাইন। বুঝছো নি? ফ্যামিলির মানুষ বেশি নাই, বুঝছো? উনি না, এই মানুষ তারা। বইন ওগু না নি? ও তো বইন, ও বইন। হয়। তাইও সুন্দর আছে। ও ভাই, দোয়া কইরো। বইন কিন্তু লেখাপড়া করে। যে ভদ্র নি রইছে রে। দেখলাম। ও চাচি। ইয়া। ও ভাই। দেখো রে বাবা। জি। তোর কথা, কথা কাজে একবারে ইয়া, ই কিতা কও ভাই, দনাই মিয়ায় কুনুদিন দুই নম্বরে কাম করইন না। না, আর হকলর লগে নাই, ফরাত আলী ভাই। না। বুঝছো নি? ফরাত আলী ভাই, দেখলায় তো। আর হুরুতা গুতারে, হুরুতা থাকতে চাচা মারা গেছলা, বুঝছো নি? চাচিয়ে বড় কষ্ট কইরা পালছইন। আর না, চাচির তাই তো সুন্দর আছে, ওই, চাচির শখ হবা, শখ হবা। হায়রে বাড়ি দিন বিটি, ফুরিন বিয়া দিছইন নানি লন্ডনি বিদেশি। ও চাচির শখ, আল্লায় মিলাইয়াও দিলাইছে। ব্যবস্থা করবো, হয়, আল্লায় মিলাইয়া দিলাইছে, বুঝছো? চাচি গো, আইও যাইতাম কি? কিতা বেটা? জি ও চাচি। তো বিদায় লও। জি, উঠি গেতাম গো চাচি। আচ্ছা, ওরে বাবা, যাইবায় গিয়া। তুমারে ওরে বাবা আমার দেখিয়া ভালা লাগছে, বুঝছো নি? আর হুরুতার বাপ নাই, ফুড়িগুতা আমার সুন্দর সান্দর। আমার মনো বড় আশা এক আমার লন্ডনি। পছন্দ হইছে, খুব পছন্দ হইছে। পছন্দ হইছে। আর তা আমরারও পছন্দ হইছে তুমারে। তুমি তো লন্ডনির দামান নায় নি। এর লাগি আর কি আমার খুব মনর ভিতরে একটা আশা। আমার ফুড়ি লন্ডনি দামান্দর গেছে দিতাম। ফুড়িগুতা সুখে শান্তিতে থাকতো, বাপ নাই তো, ভাইও নাই, এর লাগিয়া। আমার ফুড়িগুতার ও আমার কথা, বুঝছো নি? না, না, ই চিন্তা করা লাগতো না। অনো থাকবো, তাই তো অনো থাকবো। বুঝছো নি? আমি যাওয়ার পরে তাইর ব্যবস্থা করবো নে, ইটা চিন্তা করা লাগতো না। কুনুদিন কষ্ট উষ্ট দিও না রে বাবা। না, অনো থাকবো তো তাইরে আর আমি কষ্ট দিমু কই? আপনার চকুর সামনে থাকবো তাই। আচ্ছা রে বাবা, খুব খুশি হইছি। আল্লায় আমার আশা খানতা পুরাইছইন। জি, আচ্ছা, তে এখন উঠি যাই। আচ্ছা রে বাবা, যাও। ও, বইন কোথায় এখন? কই বে বৃষ্টি, আয় গো বইন পাতা। বৃষ্টি কই তুমি? আয়, দুলাই যাইতা কি তোমার? বৃষ্টি, তোমার লাগি তো মিষ্টি তেমন কিচ্ছু আনছি না। চকলেট টকলেট খাইও, হ্যাঁ? আচ্ছা। তে উঠি যাই। আচ্ছা। আইমু নে। আইও। চিন্তা করিও না। ও চাচি, যাই রে। আচ্ছা, আসসালামু আলাইকুম। যাও। ওয়ালাইকুম সালাম। আল্লাহ তো আশাটা আমার ফুরাইলা। লন্ডনি এগু দামান পাইলাম। লন্ডনির বাস আমি ঠেলে দিলাম। দেশি ফুয়াইন্তর তা সুন্দর ফুড়িন নাই, সুন্দর হদগু অইগেল, লন্ডনির তা তারা বরাদ্দ কইরা তো রাখে। আমরার কপালো নাই ইতা, নাই। আইজ মরি যিতাম লন্ডনিরে বাস দিয়া। তাইন আইও লাগাইছইন। ভাবিরে দেখা যায় না দেখি। হউ দেখি উপরর তালাত। ভাবি, এরে ভাবি, আমি ফজর আলী। কিতা রে ভাই, কিতা লাগি ডাকরে? ও ভাবি, তুমার গরম খবর একটা, অবায়দি নিচে লামিয়াও। কিতা খবর রে ভাই? দুরো বাবা, তাড়াতাড়ি লামিয়াও, খবর, তাজা খবর, তাড়াতাড়ি আও। উবা আইরাম। আজকে তাইনর বিয়ার সাধ মিটাইতাম। আমরা হাইক্কা যাইরাম বিয়া করতাম, আর আমরা বালাই। তাইন এই বললারে বিয়া করি। মন কষ্টে জাগা ধরে না। আজকে তাইনর বেড়া লাগাইয়া বিয়ার সাধ বালা ঢুকে নিতে। আজকে দিনর ভিতরে তাইনরে আমি বাড়ি ছাড়া করি। আমার নাম ইনকাম নাই বছর আগে। কিতা রে ভাই, কিতা তাজা খবর অইলে? খবর ইখান খুব গরম। ভাইয়র খবর রাখো নি কুনটা? কেনে, কিতা অইছে? ই কিতা খবর? তাইন তো আমরার লাগা গেরামো বিয়া করিলছইন এখান। হ্যাঁ? লাগা গেরামো বিয়া করিলছইন এখান। ই খবর তো নাই। কিতা কছ রে, ইতা কুনদিন করছইন? 3-4 দিন আগে। আমি ই খবর পাইছি গেছে কাইল, এরলাগি ছুটতে আইছি তুমার গেছে। তুই চিনস নি তারে? আমি এক্কুনি বাড়ি পর্যন্ত লইয়া যাইতাম পারমু। আয়, আমারে লইয়া চল, তানরে বালা করি বিয়া আও, সকাল আও। তোর কাম নাই দিনভর, আইও। ইখান কিগে লাগাই দিছে? ও যেন একটা ও তো নাই। হ্যাঁ, এই তো নাই, আয়। আও। আইজ তার বিয়ার সাধ মিটাইতাম। দোনাইরেও মিটাইতাম। আয় রে ভাই। আও, সকাল আয়। এই, ইগু কিগুর কিতা? ইগু আমরার লাগা গেরামর, হকল তো চিনি, তার নথি আমার গেছে আছে। আচ্ছা, লন্ডনি হুনিয়া পাগল অই গেছে। আর কইয়া লাভ নাই। আর খোঁজ খবর লইছইন না। ইতা কুনটাতেও না। আমার লগে আয়। আও। একটু কই আয়। ও তো বাড়ি। দেখি কুন বেটির ফুড়িগু দিল। ও বাড়ি। আগা খুঁজলো না, মাথা খুঁজলো না। বেটা বিয়া তা না, বিতাই কেন খুঁজলো না। দেখি কই গো? ওবা কই গো, কইন্যার মা দেখি বারউক্কা। ও, ওখান। এ, গুবে ইলাখান চিল্লাই চিল্লাই আয়। দেখি, দেখি। ও, ওখান। আও, ভাই, দেখি, সুরত। ও, তুমি কে গো? আপনে নি কইন্যা? না, না। কইন্যার মা, কইন্যার মা। ও, ও নি। এরে। ওই, এই নি, এই নি। বেটি ভাতিজি হেঙ্গা দিলে জামাই আবিতা না বিয়াতা ইখান খুঁজ নিয়া দিও, বুঝছো নি? বেটি যে বিয়া দিছো, হে বেটা আর বিয়া শাদি করছে নি? জানো নি কেন? আমরা তো ইতা কিচ্ছু জানি না গো। বেটার কিতা তুমি? জানার দরকার নাই, খালি লন্ডনি হুনলেও বেটার কিতা কইতায় তো তুমি? বেটার বউ, আগর বউ। ও, শুনছো নি বা? ইতা আমরা কিচ্ছু জানি না গো। জানতা নাই গো, বটর তলে দিয়া আও যাও, মবিশ্বার মুকাম চিনো না, হে? জানমু কিলা, আমরা তো ইতা কিচ্ছু জানি না, আমরা হুনছি লন্ডনি জামাই। লন্ডনি বেটা ভাইয়া। ওই, ও বাবা, দনাইয়া লইয়া আইছে। আস্তে দে। কইছে কইছে হুনাইতাম না। দনাইয়ে, দনাইরে ভাই, দনাই, ফুয়ারে কিলান গুড়সি গুটা দেই দেখবে। আরে রে হুনো, আমার জামাই তাইন, আমার জামাই। ফুরি যেন বিয়া দিছো, বাড়িত নিয়া তো হে বেটা তুলার কুনু ক্ষমতা নাই, আস্তা বাড়ি আমার নামে। কই দিতে লইয়া যাইতো? তোমার নামে অইছে তে কিতা অইছে? আমার বইন থাকতো কেন? হ্যাঁ? দেখি রূপবতী, গুণবতী কইন্যা জান, তো রূপ আপনার। ও। ও সেরা। তো চার বেটাইন পাইছো না নি জগতো? ও ইন্দে চউখে দেখছো নি? তোমার থাকি দেখি বহুত সুন্দর আছে। এ, ফুড়ি, হুন। সুন্দর, সুন্দর, ভালা অইয়া ভদ্রভাবে মাত। বিয়াদবি করিস না। কুনানো বিয়া দিছস, চিন্তা করছস নি? হ্যাঁ? জাগাত থাক। জাগাত থাক, আমার জামাইরে আনিয়া লুভ দেখাইয়া বিয়া শাদি করাইয়া। হ্যাঁ? দুই দিন বাদে অগুরে লগ লইব, যে তাল দেখরাম। আচ্ছা, লইমু না, তে তোমার কিতা অইছে? আমার কিতা অইছে নি? আমার কিতা অইছে নি? ও 14 গুষ্টিরে একখানো করিয়া জেলর ভাত খাওয়াইমু। আচ্ছা, খাওয়াইবা না, তোমার যেলা জামাই, আমার বইনরও অলা জামাই। তোমার যেলা অধিকার আছে, তাইরও অলা অধিকার। যাও, লইয়া আও কি, যাও সোনা। যাও, বাড়িত যাইবা কি, যাও। যাইমু তো। যাও, বিবি সাহেবর মতো যাও, আরো বিবি সাহেবরে লইয়া আও, তে দুই বিবি একলগে উঠি যাইবা বাড়ি। ওগো মাই বইন, হুনো, বেশি লেকচার দিয়া সময় নষ্ট করার দরকার নাই। ফুড়ি যেন হাঙ্গা দিছো, সারা জীবন গেলে অইছে, বুঝছো নি? বেটারে বুঝিয়া উনিয়া দিছো নি? হ্যাঁ, ফুড়ির ভবিষ্যৎ নিজে খানা করছো, তান তো বাপরও ক্ষমতা নাই। আমার বাড়িত নিয়া তুলতা, কইন্যা হাঙ্গা যেন মারাইছইন, বুঝছো নি? লন্ডনি হুনিয়াও তো বিয়া দিলাইছো, একটু তদন্ত করছো না, বালা করছো। কিন্তু মনো রাখিও, আমার বাড়িত জীবনেও লইয়া তাইন উঠতা পারতা নায়, তান এই উঠার ক্ষমতা নাই। আর অউ যেন ফুড়ি, কন্ট্রোল করিও, কন্ট্রোল করিও, ভবিষ্যৎ ভালা অইবো। নাইলে এক কাম করিও, দুই দিন বাদে তুমরা তো লন্ডনি হুনলে, গন হুনলে পাগল অই যাও, গেরানে। দুই দিন বাদে দেখিও অগুরে গলা ঝুলাইতে পারো। আর তো মাথা দরকার না, চল, তারা কিতারে বুঝাইতে, আয়। এবারটা বছর অইয়া এখান বিয়া করে, পরে শেষ, খাইতায় না লন্ডন যান, আমার গেছে দিলায় না, তেফা টেফা, এখন দিবে না। আচ্ছা, যাও, হরো। অইছে, বাদর খান বাদে দেখা যাইবো নে, আও, অখন করো। ও বৃষ্টি, বৃষ্টি, ও বৃষ্টিটা গেল কই? আও। ও দুলাভাই, কিতা কররায় তে? কিতা আর করতাম, সকাল থাকি তুমার দেখা সাক্ষাৎ নাই, তুমি কই আছলায়? ও, বারে আছলাম। বারে কেনে? এমনেই, আটা। তুমার আফা গেল কইতে? কইতাম পারি না। পাকুটাত নাই নি? না। ও। আমার লাগি কিতা আনছো তে লন্ডন থাকি? তুমার লাগি তুমার সুন্দর একটা সারপ্রাইজ আনছি। কিতা, দেখাওছ নাই? এখন দেখাইতাম না। কেনে? চোখ মুজো। না, মুজতাম না, এমনে দাও। না, তুমি চোখ না মুজলে। না, দাও। মুজো না তে, চোখ মুজো। ইয়া, দুলাভাই, তুমি আমার লাক্কি দুলাভাই। তুমি আমার লাক্কি শালিকা, একমাত্র একটা শালিকা। সুন্দর মোবাইল। পছন্দ অইছে নি তুমার? হ্যাঁ? আমি যে সময় লন্ডন যাইমুগি, অউ সময় তুমি আমারে ভিডিও কল দিবায়। হ্যাঁ? আচ্ছা। আচ্ছা। তুমি খুশি? খুশি নি মানে? এখন আমার সারপ্রাইজ কিতা? ও তো বইন দিলাম। মাই গঙ্গা টিনটিনি, যাও চা বানাইয়া লইয়া আও, যাও। হ্যালো। ওই রে বা, ভালা আছি। না, না, আমি তো বাসাত। কিবারে খেলা? ইতা মেঘ বাদলির দিনো খেলা ফালাইন নি, হ্যাঁ? না, না, আমি ইতা সভাপতি সেক্রেটারি ইতা অইতাম পারতাম নায়। তুমরা তুমরার ইতা সভাপতি সেক্রেটারি নির্ধারণ করো, আর খেলাত একটা আমি দিমুনে কম বেশ। আচ্ছা, এক 10,000 দিমুনে আমি, যাও, তুমরা সময় মতো আইবায় নে। আচ্ছা, বাসাত আইও। এরে। আচ্ছা, রাখিলাও, ওকে। না, ও তো বুঝো না নি, সর্দারনি। তার রং ঢঙ্গর মাত খান অখন একবার ছাড়ো। ছাড়িয়া আমি কিতা মাতি অখান হুনো। আচ্ছা, তুমার ভাবির মাথা গরম। আচ্ছা, ঠিক আছে, যাও করো। ভাবির মাথা গরম। রাখিলাও, পরে কথা অইবো। তুমি একটা জাগাত আমারে একটা ফোনও করতাম পারি না, শান্তিটা দিলায় না, কিতার লাগি ইতা ইজ্জত যায়গি, না নি? তুমার ইজ্জত যায়গি। আর প্রতি বছরে বছরে আইয়া যেন বিয়া এখান করো। হ্যাঁ, ইখানো ইজ্জত যায় না। না, না, আমি বিয়া করলাম। হ্যাঁ? আমি কিতা হুনছি না নি তুমি মনো করো? হ্যাঁ? দূর। আমি হুনছি না নি? না, না, ইতা বিয়া শাদি, ইতা কানো, ইতা তো আগে করছি, ভালা করছি। ও ভাই, হুনো, আমি তুমারে কিচ্ছা কই, তুমি আমারে হাতিমতাইর কিচ্ছা হুনানি লাগতো না, বুঝছো নি? হাতিমতাইর কিচ্ছা আমি ভালা করি চিনি। তুমি যেন বিয়া করছো, যে ফুরিরে বিয়া করছো, অগুর বাড়ি আর ই সবতা আমি গিয়া দেখিয়া আইছি, বুঝছো নি? আমার লগে আর মিছা মাতার কুনু দরকার নাই। ফজর আলী আমারে সবতা কইছে। আর হাঙ্গা করাইছইন দনাই মিয়ায়। তানরে যেদিন দেখছিলাম, চাকরি দি দিছলাম দৌড়ানি, আর দিন পাইয়া আর ইতে তার নলা ছুটাইমু বাড়ি আইয়া। ইতা আমারে পাইতো, আমি তো যাইরাম গিয়া, আমি তো আইছি মাত্র 5 সপ্তাহ থাকি। না, তুমি থাকিয়াই কিতা আর গেলে গিয়া কিতা, ইতা তো বছরে বছরে আইয়া, বাতে বাতে আইয়া, ইতা তো সাধ আহ্লাদ আমার যে মিটানি মিটাইরায়, বুঝছো নি? কিতার অভাবে তুমি প্রতি বছর আইয়া এখান বিয়া করো, টেকা পয়সা নষ্ট করো, অখানতা তুমি আমারে কও চাই একটু খুলিয়া। কি জিনিসটা বাসার ভিতরে নাই, কি জিনিসর অভাব তুমার? মাতো, মাতার মতো মুখ আছে নি তুমার মাততায় যে? বিশ্বাস করো, ইতা বিয়া শাদি কুনতা নাই, ইতা খানো খাইয়া লাগাইছে। ওই, ও মানুষর তো তুমার লগে হিংসা। হিংসা নাই নি? বুঝছো নি? তুমি কিছু করছো না, ও কারণে মানষে আইয়া লাগাইলাইছে আমার লগে, বুঝছো নি? ও কারণেও লাগাইছে। ও কারণে, ও কারণে। কেউ কুনুদিন কেউর দোষ স্বীকার যায় না, ইখান তুমি মনো রাখিও। অঙ্গু হুনো। কিতা হুনাইতায় তুমি আমারে? আমি তো বাসাত আছি, সব সময় তো আছি। দুদিন ধরি আইছি, তুমারে লইয়া তো ঘুরাইরাম, বেড়াইরাম। তুমি আমারে ঘুরাইরায়, বেড়াইরায়, অনো যাইরায়, হনো যাইরায়, ইখান তো বড় বিষয় নায়। তাইলে তুমি ঘুরাইরায়, অনো যাইরায়, হনো যাইরায়, কইরা তুমি প্রতি বছরে আইয়া বিয়া করতা করতায়, না নি? ইয়া ঘুরানির তো কুনু দাম নাই, কুনু মূল্য নাই। আচ্ছা, বাবা, হুনো, ই বছর করিছি, আগামী বছর আর করতাম নায়। বাদ দিলাও তো। ইতা তুমি প্রতি বছরও কও, বুঝছো নি? আমার মা ভাইরে আমি অখন পর্যন্ত হুনাইছি না, তুমি যে কিতাল আমার লগে করতায়। আচ্ছা, আচ্ছা, আর হুনাইও না, এক কাম করো। আচ্ছা, ছাড়ি দাও। বুঝছো নি, যাও, এখন তো যাও। হুনো, একটা জিনিস তুমারে আইজ কই। ফুটবল খেলার মিটিংও যাইতাম। মিটিংও যাইবায় নে। দুনিয়ায় এমন কুনু বউ আছে নি যে তার জামাইর ভাগ আর কেউরে দিত? তুমি যে প্রতি বছরে বছরে আইয়া বিয়া করো, এই যে তুমি নাটকটা করো, আমার কি কষ্ট লাগে না? ইতা কষ্ট, ইতা চাপা মাইরা থই যাবো। অখন অনো যাইতাম ফুটবল খেলার মাঠো, বুঝছো? তুমার তো মন বলে কিচ্ছু নাই, আমরার মন আছে। এবার ভাবিও। চা খাইতায়। বউ দেরা। আল্লাহ, ইটা খাইছো না আমারে। অখন হুনো, কাইল বাদে তো আর যাইমুগি, বুঝছো নি? বুঝছি। আর গেলেগি পরে যে ব্যবস্থা করি করমুনে, আর সুন্দরভাবে চলিও, হ্যাঁ? এ আল্লাহ দুলাভাই, যাইরায় গি নি তুমি? অয় গো বইন, যাইতাম গি অইবো, বাইন্নর সময় আইছে যাওয়ার। টিকিট তো আমি রিটার্ন টিকিট কইরা আইছিলাম। অখন কাইল বাদে ফ্লাইট। তে আইজকে তুমরার ইখান থাকি বিদায় নিমুগি ভাইয়ে, হ্যাঁ? আর কাইলকে বাড়ি থাকি বিদায় নিমুগি। বুঝছো নি? আর পরর দিন বিকালে। তে তুমি খালি আফার লগে গফ করায় না, আমরার লগে মাতো, যাও তুমি গিয়া নাস্তা বানাও কিছু। মাই গো, টুনটুনি, আফার লগে গফ করতাম না নি, আর কুনদিন আইমু, আর কুনদিন অইবো? ও না, ও না, ও না। আফার লগে মাততায় পারবায়, আমরার লগে পারবায় নি? আফার লগে মাততাম না, খালি তুমার লগে মাতমু, ভিডিও কলে। মাতরায়ও। তো তুমার লগে মাতি না নি, দেখো চাইন, তুমারে লইয়া বেড়াই, ঘুরাই, কতখান বেড়াইলে কিতা অইলো? মাতবায় তো অউ সময় আফার লগে। তুমি বড় অইলা না নি পয়লা থাকি। কিতা কইছো? না শালিকা, কুনতা কইছি না। ও, কিতা জানি কইলায় হুনলাম। তা কইলাম আর কি, কই দেখি তুমারে পরীক্ষা করলাম। আমি তো হুনলামও না কিতা কইছো। আবার হুনো, আমরা বিকালে কত সময় যাইমু বেড়ানিত, লম্বা করি গফ করমু, হ্যাঁ? আচ্ছা। তুমার আফায় কিতা আমরা বানাইলেও নাই জানি। ওই মনে হয় দেখি আই আমি। দেখি আই। অখন দোয়াও করইন যান, কাইল বাদে যখন যাইমুগি, বুঝছইন নি? আর এক বছর পরে আইমু, ইখান আমার বেশ যায় ঝামেলা আছে, ফোনর উপরে ফোন আর। আচ্ছা রে পুত, যাও। আমার ফুড়িগুতার বায় খেয়াল নজর রাখিও, বুঝছো নি? না, খেয়াল থাকবো ইনশাআল্লাহ। আর নিজর শরীলর দিক দিয়া খেয়াল রাখিও, ঠিক মতো খাওয়া দাওয়া করিও। আর মাইনু বার চাইমু, ফোন উন দিও। না, ফোন দিমু নে। গেলে সবসময় ফোন দিমু নে। টুনটুনি? কালকে বার করি ভুলি যাইও না। তুমারে ভুলতাম না। যা, ভালা থাকো, হ্যাঁ? আচ্ছা, বাবা। ওকে, আল্লাহ হাফিজ। আল্লাহ হাফিজ, যাও। ইয়া আল্লাহ গো আম্মা, দেখলায় নি দুলাভাইয়ে কি জাত মায়া লাগাইয়া গেলা, তাইনর লাগি কসকসি করে। ইয়া আল্লাহ গো মাই, বেটা তো বিদেশি মানুষ, লন্ডনি, যাইতে অইবো, যাউক্কা গি, আল্লায় ভালা রাখতা। যা গো মাই, যা, ঘরো যা, কান্দিয়া কিতা করতে, যা, কান্দিস না, যা। হ্যালো, জি অয় ভাই। ওই না, ওদিনে না, মসজিদর ব্যাপারে ইটা আমি দেখমু, অসুবিধা নাই। আমি তো বিদেশ গিয়া হারলে দেখমু। আর আইছলাম তো 5 সপ্তার লাগি, আমার ছুটি শেষ, টিকিট কাটিলিছি ইনশাল্লাহ। না, ই যে ব্যাপার যেটার কথা কইরা আপনে, আমি এখন কিচ্ছু করা যাইতো নায়। আমি আগামী ছুটিত যে সময় আইমু, অউ সময় আইলে ইটা সমাধান করমু নে। তাই তেনাতে কিতা করতায়? দেশো আইয়া তো সাধ মিটাই লইছো। আচ্ছা ভাই, না, অউ আপনার ভাবির মাথা একটু গরম অইছে, যাইতাম কিতো কাইলকে দেশ থাকি, অউ মাথা। মাথা গরম অইতো কিতা আবার? হাছা কথা মাতরাম, এনো মাথা গরমর কিতা আছে? কুনু মাতরাম ভাই। আচ্ছা, আচ্ছা, ঠিক আছে, তে আর রাখিলাউক্কা, হ্যাঁ? আচ্ছা, তে বিকালে আর দেখা অইতো নায়, আমি যাইমুগি, আর ফোন নাম্বার তো আছে, অনো গেলে ফোনে যোগাযোগ করমু নে। না, ভাবির মাথাত প্রেশার থাকবো না নি, বুঝরা তো, যাইতাম গি দেশ থাকি, বুঝরা। ভাবিরে যে সুখে রাখছইন, যে শান্তিতে আচ্ছা, তো ভালা থাকো, আরামে, হ্যাঁ? আয়াসে। ভাবিরে শান্তিয়ে সুখে রাখিয়া একবারে তো তখন আমি দুতলার উপরে হুতাই হুতাইয়া অনো নিয়া বান্দিনতে খাওয়াইরা। ইজ্জত মারি ফালাইলা তো, আমার প্লাস্টিক করিলা ইজ্জতটা। ও, ইখান কওয়ায় বুঝি ইজ্জত ধরিলাইছে। আর তুমি যেন প্রতি বছরে বছরে আইয়া হেঙ্গা শাদি করতায়, ইতা ইজ্জত যায় না নি? কথা হুনো, অখন আইলাম আমি কয়দিনর লাগি, তুমি যে অবস্থা করো, ইতা অবস্থার মাঝে পৌঁছায়। আর আমি অবস্থা করতাম নি, হি? হরি মারিয়া বউ রাগ না? নিজে যে বাতে বাতে ইয়া দুষ করো, ইখান প্রকাশ করো না নে। ইবার গেলে কিন্তু 5 বছর অইবো। না, আওয়ার দরকার নাই। শাক দিয়া মাছ রাখার চেষ্টা করি না, তুমি আওয়ার দরকার নাই দেশো। এখন হুনো, মনটা খারাপ করিও না, যাইতাম দেখো কাইলকে সাত সমুদ্র তেরো নদী পার অইয়া, বুঝছো নি? তো তুমি মাথাটা ঠান্ডা করো। তুমি মাথা ঠান্ডা থাকতে দিলে না, মাথা ঠান্ডা অইতো। তুমি সাত সমুদ্র না 14 সমুদ্র পার অইয়া যাও গিয়া, তাহলে কিতা অইলো? তুমি দেশো আইলেও কিতা, হেনেও তাহলে কিতা? এবলা ঠান্ডা অই যাও, আর গরমটা দেখাইও না, বুঝছো নি? অইও তো যাইমুগি, যাইবার সময় একটু তার সুখ শান্তিও করতে চাই। অনো দেখি বই গেছে। এ, কান্দিস না। দুলাভাইয়ে তো তোরও ফোন ধরে না, আমারও ফোন ধরে না। তোর মন খারাপ করিস না। কিছু কিছু লন্ডনি আছে, আইয়া বিয়া করিয়া 2 দিনর লাগি বিয়া করবো, কিন্তু পালাইয়া যাইবো গিয়া বিয়া করিয়া। হয়তো তোর কপালো ওটা আছে। কিতা করবে গো মাই, কান্দিস না। কেন তোর কপালো আছিল, বুঝছো তুই? কিতা করমু? ভুল করি আমি দিলাইছলাম। কান্দিস না গো মাই, মায় তো তোর বালা চাইছলাম। লন্ডনি জামাই চাইয়া বিয়া দিছলাম, সুখে শান্তিতে থাকতে। কিতা করবা, এখন কপালর দোষ, আল্লারও হুকুম ইতা ঘটনা ঘটার। আইও, কান্দিস না, আয়, উঠ, ঘরো আয়। ইয়াল্লা, উঠ। কান্দিস না রে গো। কান্দিস না। তুই কান্দলে আমারও কান্দা আয়।